안녕하세요. 네, 안녕하세요. 네, 청주팀에 지금 현재 지부장님이 별도로 계신가요? 네, 지부장은 지금 전영규 선수. 아, 전영규 선수 네. 하시고요. 훈련부장은 그럼 어떤 분이 하세요? 아직 훈련부장을 아직 안 정해가지고. 네. 그러면 대부분 훈련은 양승원 선수가 이제 대부분 훈련 스케줄을 많이 짜는 편이시겠어요? 근데 약간 돌아가면서 짜고 있어요. 제가 한 몇 년 전에 한번 해봤는데 네. 스케줄이 너무 빡세가지고. 그 팀원들이 팀원들이 그 스케줄에 잘 못 쫓아와요? 아, 못 쫓아오는 건 아닌데 이제 네네. 조금 너무 세게 하니까 네. 템포가 죽더라고요. 좀 뭔가 그래서 지금은 그냥 좀 동생들한테도 많이 스케줄을 짜봐라. 네. 하고 싶은 거. 네. 어떻게 보면 이제 본인들의 체력의 수준과 네. 그리고 이제 어떤 루틴, 네. 이런 뭐 전반적인 어떤 리듬에 맞춰서 이제 적정량의 훈련량을 찾아가겠네요, 그렇죠? 네네. 네. 최근에 그럼 중점을 두고 훈련한 부분들은 어떤 부분들 초점에 맞춰서 훈련하고 계세요? 초점을 맞춘다기보다 네. 네, 이제 딱 패턴대로 약간 하는 경향이 좀 있어가지고 일주일에 뭐 한두 번은 무조건 조금 이제 긴 거리 훈련은 무조건 깔고 가고 네. 그 외적인 거는 이제 조금 스타트나 네. 좀 짧은 대시 네. 그렇게 하고 있습니다. 사실 최근에 이제 훈련 방식이라고 하면은 네. 사실 젖선 훈련이라든가 네, 뭐 긴거리 승부가 많다 보니까 네, 체력 위주의 훈련들이 타 팀들도 보니까 상당히 많더라고요. 네. 그러니까 네, 청주팀 선수들도 기본 베이스로는 그런 훈련을 이제 밑바탕에 깔아두고 네, 나머지 이제 어떤 청주팀만이 갖고 있는 네. 어떤 장점을 부각시킬 수 있는 네. 그런 훈련들에 좀 초점을 맞춰서 하는 편이세요? 네네, 맞습니다. 네. 그럼 청주팀의 장점은 뭔가요? 청주팀의 장점이요. 약간 이제 시합 들어가면은 네. 아무래도 뭐 이제 연대나 이런 부분이 조금 부족한 면이 있어서 약간 네. 다크호스 같은 느낌? 그럼 어떻게 보면 청주팀의 색깔을 제가 이렇게 분석을 해보면은 네, 다양한 작전을 구사할 수 있는 선수들이 의외로 많아요. 네, 뭐 이로키 선수라든가 네. 뭐 권혁지 선수도 그렇고 네. 뭐 양승원 선수가 대표적이라고 볼 수가 네. 있는 그런 상황인데 다양한 전술을 구사할 수 있다라는 거는 그만큼 다채로운 훈련을 평소에 많이 소화하고 있다라는 거네요. 네네. 네. 올해 이제 청주팀 동계훈련은 어떻게 실시하셨어요? 동계훈련은 올해는 조금 네. 광명을 많이 가서 훈련을 했어요. 네. 어떤 분들 주로 가셨어요? 주로 저랑 이제 이로키 선수, 네. 김강근 선수, 권혁진 선수 뭐 이렇게 좀 대표적으로 김준철 많이. 선수 뭐 이렇게 네, 네. 한 4-5분 정도 이렇게 네네. 올라가셨네요. 네. 네. 만약 비가 오거나 날씨가 안 좋을 때는 어떻게 하세요? 광명에 자주 가세요? 이제 그 스케줄 보고 네. 이제 만약에 뭐 수요일이나 목요일 날 비가 오면은 이제 시합 선수들은 이제 못 가니까 네. 또 시합 없는 사람들 찾아서 또 이렇게 광명을 갔다 오거나 아니면은 사람이 너무 없거나 그러면은 혼자 갈 때도 있고 네. 아니면은 저희 사무실에서 그냥 실내 운동 할 때도 있고 네. 그렇게 맞췄습니다. 별도로 이제 청주에 사무실을 따로 만들어 놓았나요? 네, 네. 그러면 그곳에는 이제 롤러하고 네, 와트바이크 네, 이런 인도 훈련 프로그램 할 수 있는 그런 장비들이 있겠네요, 그렇죠? 네, 다 구비해놨습니다. 네. 지금 개인적으로 이제 겨우내 사실 조금 부족했던 부분들을 보강한 부분이 별도 있나요? 제가 신인 때 느꼈던 거랑 네. 한 2, 3년 전에 느꼈던 거랑은 제가 좀 차이를 느껴가지고 네. 올해 조금 광명을 많이 갔어요. 신인 때는 이제 열심히 해야겠다 하는 생각 때문에 광명을 진짜 많이 갔었는데 그렇게 함으로써 이제 연초에 성적이 그냥 이렇게 딱 1년 내내 조금 유지가 됐다고 하면은 네. 한 2, 3년 전에는 이제 많이 안 갔어요. 네. 안 가다 보니까 확실히 이제 겨울에 이제 1, 2월 달에 이제 조금 성적이 죽는 느낌이 들더라고요. 네. 그래가지고 올해는 한번 조금 많이 다녀봤어요. 그래서 조금 성적이 조금 괜찮아졌지 않았나 생각합니다. 날이 풀리면서 이제 도로 훈련 비중이 네. 많이 높아진 편이죠, 지금. 네, 네. 훈련 비중으로 보면 어느 정도예요? 인도하고 도로하고? 거의 저는 대부분 도로인가요? 로라를 탈 바에는 약간 밖에서 아,
그래도 조금 1시간이라도 타자 이런 마인드라서 확실히 도로를 타주는 게 더 인도 훈련보다는 네. 도로에서 하는 게 더 효과가 있다고 생각합니다. 노면 이제 마찰력을 네. 경험하면서 네네. 네, 뭔가 감을 더 네. 키울 수 있는 그런 부분들이 있기 때문에 네. 그렇게 할 수 있겠네요. 네. 최근에 이제 작전을 보면은 성적이 대부분 이제 마크 취입이 네. 대부분이더라고요 보니까. 네. 예전에는 이제 자력 승부가 많았는데 최근에 이렇게 상대로 활용하는 작전이 많아지는 이유는 네. 어떤 편성적인 부분이 주된 이유인가요? 그게 가장 크다고 생각을 하고 네. 만약에 뭐 이제 좀 혼전 레이스인데 네. 제가 풀어야 될 게임이면은 이제 힘쓸 생각은 이제 있는데 네. 서양 선수들이 너무 요즘에 너무 많다 보니까 네. 그렇게 못하는 부분이 조금 많더라고요. 네. 네. 그래서 좀 그러지 않았나. 사실 따지고 보면은 금토 경주는 그렇게 걱정이 안 돼요. 네. 그런데 이제 아무래도 이제 결승 경주에서 네. 양승훈 선수가 단독으로 거의 뭐 시드를 받는 것처럼 네. 강자로 나서면은 별 걱정이 안 되는데 네. 임채빈 선수는 이제 정종진 선수를 만났을 때 이제 양승훈 선수의 어떤 플레이적인 부분에 봤을 때는 네. 사실 얌전하게 뒤에만 그냥 붙어 타는 스타일도 원래는 또 아니잖아요. 원래는 네. 스타일이. 그런데 이제 최근에는 어쩔 수 없이 이제 마크 승부를 하는 경우도 종종 있긴 한데 네. 그렇게 강자들을 만났을 때는 본인이 앞에 서고 싶으세요? 아니면은 그냥 강자가 인정을 해주면 그냥 뒤에서 그냥 마크로 편안하게 입상을 좀 추구하는 쪽으로 그렇게 하고 싶으세요? 제가 추구한 건 이제 입상이죠. 네. 입상이 들어가는 게 제가 추구하는 거고 네. 최근 경주 보면은 좀 뒷자리도 안 나오고 하는 네. 경주가 조금 있었는데 그거는 뭐 이제 본인이 알아서 이제 게임을 풀어가야 될 문제인 것 같습니다. 네. 사실 이렇게 이노조 선수들만 게임을 하면은 네. 게임이 그렇게 뭔가 판이 깨지거나 그러지는 않는 것 같아요. 하지만 이제 네. 아무래도 1노조 선수들 중에서 몸싸움을 잘하는 선수가 만약에 결승에 올라와서 뭔가 양승원 선수와 마찰할 수 있는 그 몸싸움을 해야 되는 그런 상황들이 발생을 하게 된다면 네. 그런 그림이 보일 때도 있잖아요. 네. 3, 4코너를 벗어나거나 네. 코너 지나갈 때 분명히 내선에서 라인전을 해당 선수가 시도하면서 양승원 선수가 괴롭힐 가능성도 있기 네. 때문에 그러한 그림이 보일 때는 뭔가 작전을 좀 달리 구상하는 경우도 있나요? 아니요. 제가 네. 조금 약간 이게 별명 아닌 별명이 있는데 네네. 약간 욕설을 조금 하면은 이제 병신이라 그래요. 근데 이제 그게 네네. 약간 줄임말로 네. 병주의 신. 병주의 신. 그래가지고 네. 조금 병주 때도 제가 조금 버틸 자신은 있고요. 확실히 남들보다는 병주에 대한 부담감은 조금 덜해요. 네. 어깨를 대고 돌아도 네. 밀리지 않을 자신이 있다. 네네네. 그냥 뭐 네. 밀고 들어가지 않아도 네네. 그냥 병주 대고 돌아도 조금 부담이 없기 때문에 네. 그 부분에 대해서는 별로 그냥 네, 저도 이제 그 부분이 사실 가장 궁금했던 부분이에요. 사실 네. 양승원 선수가 그럴 경우가 생기면은 피할까 네. 아니면은 이제 어느 정도 관록도 생겼고 네. 운영 능력이 이제 갖춰졌기 때문에 네. 누가 와서 붙어도 네. 충분히 몸싸움으로 이길 자신이 있고 네. 또 해당 선수들도 그 부분을 알고 있는지 궁금하거든요. 그건 제가 모르겠어요. 뭔가 느낌으로 보면은 네. 저 선수가 내가 몸싸움 잘한다는 걸 어느 정도 캐치는 하고 있구나라는 걸 어떤 기세적인 부분 뭔가 그 선수하고 기싸움에서의 어떤 경주를 하기 전에도 약간 그런 기싸움 같은 거 하잖아요. 모르겠어요. 잘 얘기를 잘 안 해가지고. 그렇지만 언제든지 몸싸움을 해도 이길 자신이 있다. 네. 그렇죠. 최근에 이제 사실 기복을 보였다가 다시 이제 상승세를 타기 시작하는 정혜민 선수라든가 네. 한방 선행 능력을 갖추고 있는 의외로 최근에 이제 선행력이 다시 좋아지는 선수들이 몇 명 보이더라고요 보니까. 네. 그런 선수들이 뭔가 연합을 이뤄서 네. 양승원 선수에 대적을 한다. 네. 정혜민 선수가 얘는 아니지만 비슷한 유형의 선수들이 여러 명 협공을 이룰 수 있는 체제라면은 그때는 얌전하게 탈 수는 없잖아요. 그렇죠. 네. 그럴 때는 뭔가
본인이 한 바퀴를 끌고 갈 수 있는 네. 자력 승부에 대한 준비라든가 이런 부분들은 평소에 완벽하게 되어 있다라고 생각하세요? 만약에 그렇게 편성이 이루어진다면은 네네. 일단 작전을 두 가지를 짜고 들어가야겠죠. 얘네들이 이제 인정을 해주느냐, 네. 아니면은 인정을 안 해줘서 제가 풀어가야 되는 게임이냐. 네. 그럼 제가 풀어가야 한다 생각하면은 그렇게 준비는 몸 상태는 다 돼 있고요. 네. 항상 제가 딱 이제 로라 타기 전에도 네. 쉬운 편성이어도 결승 탄다는 마음으로 몸을 풀고 그런 마인드로 게임에 임하거든요. 네. 항상 왜냐면 이제 게임은 어떻게 될지 모르는 거니까 항상 힘을 써야 되는 상황이 오기 때문에 항상 그런 마음으로 좀 준비를 하고 있습니다. 네. 최근에 이제 기세라든가 네. 컨디션 좀 어떠세요? 지금 요즘 좋아요. 아, 네. 겨우내 동안 이제 열심히 훈련한 부분들이 최근 들어서 이제 그 성과가 나타나기 시작한 거네요. 어떻게 보면. 좀 그렇다고 생각합니다. 네. 올해는 뭔가 좀 많이 달라질 것 같아요. 달라진다고 하기보다 달라지도록 노력을 해봐야죠. 최근 순위를 보니까 3등이더라고요. 네, 네. 이제 1, 2등 쪽으로 한번 네. 접근 한번 해봐야죠. 노력해 보겠습니다. 네. 올해 시즌 뭐 목표라든가 네. 계획이 있다면 어떤 부분이 있을까요? 일단 단기적인 계획은 일반 대상 우승을 한번 해보고 싶고요. 그러고 이제 추후에 나가서 그랑프리에도 좀 우승을 해보고 싶은 마음이 있습니다. 네, 알겠습니다. 마지막으로 경륜 팬분들께 청주팀의 어떤 기량상 리더로서 한 말씀 부탁드릴게요. 올 겨울에 조금 준비를 많이 해가지고 좀 올해 좀 성적이 좋게 이제 유지를 해나가고 있는데 앞으로도 더 네. 좀 최선을 다해서 네. 노력해서 조금 더 좋은 모습으로 한번 노력해 보겠습니다. 네, 알겠습니다. 양승원 선수 지금 임채빈 선수와 정종진 선수를 이어하려고 있는 가장 강력한 대항마이기 때문에 경륜 팬분들께서도 많이 기대하시는 것 같아요. 네. 양승원 선수의 2025년도 시즌 승승장구를 기대해 보겠습니다. 네, 감사합니다. 네, 감사합니다. 네. 네, 수고하셨습니다. 네. 네. 안녕하세요. 네, 안녕하십니까. 청주팀의 28기 김주철 선수입니다. 네, 김준철 선수가 이제 작년에도 한 두 번 정도 낙차가 있었고 올해 또 아쉽게 직전 경주에서 또 낙차가 있었어요. 특히 예. 대상 경주였고 조기 네. 승급이었기 때문에 네. 개인적으로 아쉬움이 많이 남으셨을 것 같아요. 아쉬움이 좀 크긴 한데 네. 어쩔 수 없는 상황이니까. 네. 뭐 훌훌 털어버리시고 지금 그러면 이제 낙차 부상의 부상은 정도가 어느 정도인가요? 그때 당시 이제 머리로 네. 부딪혔기 때문에 아직 목이랑 좀 머리가 좀 물리는 상황이라 네. 아직 회복이 조금 덜 됐습니다. 네, 그러면 어디 뼈가 다치거나 네, 그런 건 없습니다. 네, 아우, 다행히. 그나마 불행 중 천만다행이에요. 네, 천만다행이죠. 네. 네. 작년 같은 경우는 낙차 부상이 좀 컸나요? 그것도 그냥 타박상이나 찰가상 뿐이었는데 네. 네, 올해가 조금 심했어가지고 충격이 좀 심해서. 네, 충격이 조금 심했죠. 네. 더군다나 그 5개 경기장이다 보니까 노면도 거칠어서 네, 부산 경기장이 좀 위험하잖아요. 네, 그렇긴 하죠. 네. 네. 다시금 이제 어떻게 보면 다시 시작해야 되는 그런 뭐 상황인데 네. 그래도 뭐 의기소침하거나 그러시지는 않죠. 네, 그런 건 없습니다. 그냥 다시 네. 시작한다는 마음으로 처음부터 이제 다시 아래서부터 다시 올라가야죠. 네. 사실 김준철 선수 하면은 뭐 선행 베이스에다가 여기에 저치기 추입까지 네. 뭐 우스급에서는 뭐 다재다능하게 작전을 가져가고 계신데 네. 가장 자신 있는 작전은 그래도 선행인가요? 예, 아직까지는 선행입니다. 네. 선행으로 뭐 우스급에서는 충분히 한 바퀴를 끌고도 들어갈 자신이 있으세요? 그건 충분히 있습니다. 네. 그 전에 이제 특선에서도 선행을 나서 보셨는데 네. 선행을 했을 때 감은 좀 어떠셨어요? 내가 이 정도의 선행에서 조금만 더 보강하면 네. 강자들과도 한번 해볼만 하겠다 이런 생각이 좀 들었어요. 아직까지는 많이 부족하긴 한데 이제 아직은 뒷심이 아직 많이 부족한 것 같아서 네. 네, 이제 뒷심 좀 보강을 하면은 그래도 조금 진짜 조금은 이제 비빌 수 그러면 있지 어떻게 않을까. 보면 한 10m 정도를 극복하는 게 관건이네 앞으로. 네, 그거는 네. 네, 그런 것 같습니다. 그 지금 18초 때는 맥스 한 어느 정도 나오세요? 실전에서. 잘 나올 때. 실전에서는 진짜 잘 나오면은 18, 3에 이제 11, 3, 1
네, 아. 그 정도는 나오고 있습니다. 그러면 18조 때 한 3대는 나오세요? 가장 빠른 적이? 네, 빨랐을 때는 18, 3 정도? 네, 그럼 상당히 빠른 거잖아요. 어떻게 보면. 네, 그렇죠. 네. 그러면 실전에서 18조 한 플랫이나 이쪽 안쪽까지 들어오면 네. 특선에서 해볼만 한 거 아니에요? 그때는. 해보면 그래 뭐 다른 선수들도 뭐 다지다능하니까 네. 네, 더 열심히 해야죠. 네. 지금 이제 한 횟수로 이제 작년 데뷔하시고 올해가 2년 차인데 네, 이제 조금 경륜을 알아가고 있다라고 생각하세요? 아니면은 한참 아직 멀었다 이런 생각이 드세요? 한 발짝 한 발짝 아, 한 내 발자국 경륜 정도? 인생이 한 발짝 정도 지금 딱 네. 내디딘 상태라고 봐요. 네, 그 정도는 네, 네, 네. 사실 작년에 제가 김준철 선수 이제 훈련원에 가서 인터뷰할 때도 네, 김준철 선수 상당히 자신감이 넘치셨단 말이에요. 네, 네. 그때 또 인터프로 일반 자전거를 타다가 네, 이번에 자전거를 바꾸셨잖아요. 네, 교체 한 번 더 했죠. 네. 그 어떤 자전거로 교체하셨어요? 처음에 미모서 맞췄다가 지금은 간조미 타고 있습니다. 아, 간조미가 본인한테 잘 맞아요? 초반은 잘 맞는 것 같은데 네. 저랑은 이제 한 후반에는 살짝 안 맞는. 네, 살짝 아, 이제 초반에 스타트할 때는 괜찮은데 네, 다 후반에 이제 종속을 유지하거나 네, 종속 유지하거나 그런 거는 저하고는 잘 안 맞는. 네, 그럼 뭔가 이제 차체에도 약간 변화를 줄 필요성을 본인 스스로가 좀 느끼고 있는 거예요? 예, 지금 느끼고 있습니다. 네. 아, 그래서 뭔가 파이프라든가 이런 부분들을 좀 살짝 바꿀 생각이에요? 아니면은 뭔가 아예 브랜드를 바꿀 생각이에요? 아, 브랜드는 이제 나중에 이제 바꿀 생각이긴 한데 네. 파이프는 바꿀 생각은 없습니다. 아, 그래요? 네. 그러면 지금 현재 그 차가 가지고 있는 특성을 최대한 이용을 하는 네, 네, 그런 쪽으로 작전을 모색을 하셔야 되겠네요. 네, 지금까지는 네, 그렇습니다. 네. 이번에 이제 99점대더라고요, 보니까. 아, 네, 네? 네, 그러면 이 점수면은 사실 이제 김준일 선수가 낙차 부상의 후유증 때문에 사실 게임을 이제 당분간 조금 못 들어올 거 아니에요? 네, 그렇죠, 네, 등급 조정까지 한 네. 그러면 한 달 남짓 이 정도 남겨놓고 들어오시나요? 심사 기준으로 봤을 때 네, 거의 복귀는 언제쯤 생각하고 계세요? 복귀는 거의 한 5월 중순에서 한 말 정도. 말 정도. 네, 그러면은 심사까지 한 잘 타면 두 게임, 네, 잘 타면 진짜 두 게임. 두 게임이고 못하면 한 게임 정도. 네, 점수 한정에는 문제는 없는 거죠. 네, 관리만 잘한다면 네, 상관은 없을 것 같습니다. 네, 그래서 점수 이번에는 어쩔 수 없이 불가피하게 네, 이제 낙차를- 점수 관리로 올라갈 수밖에 없는 그런 상황이네요. 네. 아, 근데 또 계속 좀 더 타고 싶긴 한데 네. 낙차를 인해서 지금 부상으로 인해서 네. 아직은 힘들 것 같습니다. 네, 그러면 어떻게 보면 이제 단기적인 목표라고 하면은 우스급 왕중왕전이 될 수도 있겠어요. 네, 진짜 짧게 생각하면 네. 네, 그때까지 최대한 몸을 좀 만들어 가실 생각일 거 아니에요? 예, 맞습니다. 네. 네, 그러면 개인적으로 사실 왕중왕전까지 네. 먼 이야기긴 하지만 두 달 반 정도 남은 거잖아요. 네, 그렇죠. 그때까지 집중적으로 보강하고 싶은 부분은 어떤 부분이에요? 내심 욕심이 나는 부분. 욕심이 나는 거는 제가 좀 작년에 비해서 좀 스타트도 떨어졌고 네, 종속 유지하는 것도 좀 많이 떨어진 것 같아서 네. 스타트랑 이제 종속 유지하는 거 좀 이제 보강하고 싶긴 합니다. 아, 더 이제 어떻게 보면은 선행을 하기 위한 네, 스퍼트와 네, 종속을 네, 종속 유지네. 네, 더 보강해서 네, 더 강력한 무기를 장착을 하기 위함이네요. 네, 그렇죠. 네. 본인의 어떤 파워적인 부분에서 봤을 때는 네. 지금 어느 정도 위치까지 완성이 된 것 같아요? 파라기보다는 전반적인 어떤 파워나 지구력적인 부분으로 봤을 때 자력승부 능력으로 봤을 때는 네, 본인이 가고자 하는 길이 한 70% 정도 와 있나요? 네, 한 70%? 80%? 70%. 네. 목표는 어떻게 잡고 있어요? 앞으로 이제 한 나머지 30%를 채우기 위한 목표는 한 1년 정도 잡고 있나요? 아니면 1, 2년 정도인가요? 한 1, 2년 정도로 잡아야죠. 근데 네. 마음 같아서는 그냥 1년이죠. 아, 1년 정도. 네, 짧게 잡고 네, 네. 하고 싶죠.
그러면 그 파워나 지구력을 보강하기 위해서 뭐 나름 뭐 인터벌 훈련이라든가 네. 젖산 훈련이라든가 뭐 네. 웨이트 훈련이라든가 다양하게 네. 훈련을 하실 거 아니에요? 네, 그렇죠. 어떤 체질 개선적인 부분에서도 많이 공을 들이시고 계세요? 네, 지금은 네, 공 들이고 있습니다. 네. 네, 근육을 좀 보강하는데도 시간을 많이 할애를 하는 편인가요? 네, 하려는 편입니다. 네. 네. 주로 이제 어떤 분한테 조언을 많이 구하는 편이에요? 팀 내에서는? 저희 대장님 이제 김명래 선수한테 네, 많이 김명래 조언을 받고 선수. 있습니다. 네. 네. 김명래 선수한테 어떤 부분을 많이 조언을 받으세요? 좀 운영이나 이제 운동하는 거랑 이제 그런 거 네. 이것저것 듣고 있습니다. 운영적인 부분들. 네, 네. 네, 어떤 얘기 많이 해주세요? 실수에 대해서도 많이 혼나겠어요, 그러면. 네, 많이 혼납니다. 네. 네, 상당히 많이 혼납니다. 네. 올겨울은 어떻게 보내셨어요? 올 겨울에는 좀 추워가지고 이제 거의 광명 많이 가서 네. 네, 많이 타고 그냥 긴 거 좀 체력으로 이제 보강을 좀 하긴 했습니다. 네. 올라가게 되면은 대부분 이제 동서울 팀이나 네, 이제 만약에 청주팀 선수들이 몇 명 못 올라가면은 네, 대부분 훈련을 동서울 팀하고 네, 그 네, 주변에 있는 선수들하고 많이 하는 편인가요? 네, 동서울 팀하고 같이 훈련하곤 합니다. 네, 네. 그러면 이제 28기들 많이 올라오잖아요. 뭐 네, 민성희 있습니다. 선수도 서울에 거의 겨울에 동안 서울에 있더라고요. 네, 거의 서울에 있었죠. 그 이유는 내가 말을 못 하겠지만. 아, 네. 네. 올해 목표는 어떻게 잡고 있어요? 올해 목표는 이제 특선 올라가서 그냥 열심히 하는 거죠. 네. 네. 어떻게 이번에 올라가면 안 떨어질 자신은 있어요? 아, 예, 열심히 해야죠. 네. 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 알겠습니다. 김준철 선수 올해는 꼭 특성급에서 살아남으시는 게 아니라 살아남는 정도로 끝나면 안 되겠죠. 아, 예, 당연하죠. 네. 뭔가 특성급 강자들에게 각인되는 네. 한 해가 됐으면 좋겠습니다. 네. 열심히 해서 보여주도록 하겠습니다. 네, 저도 응원하는 마음으로 지켜보겠습니다. 파이팅! 네, 감사합니다. 네. 수고하셨습니다. 네. 안녕하세요. 네, 안녕하십니까. 23기 청주팀 신동현 선수입니다. 네, 신동현 선수가 올해 부쩍 작년부터 이제 상승대를 확실히 타기 시작하신 것 같아요. 네네. 네, 몸이 이제 많이 올라오셨나요? 아직은 뭐 좀 부족한 것 같고 아직도 더 올라갈 점이 있다고 생각하고 있습니다. 네, 어떤 부분들이 잘 되는 것 같고 또 어떤 부분들이 좀 아쉬우세요? 지금 뭐 잘 되는 거는 네. 주특기 살려서 뭐 하려고 하는데 네, 솔직히 그것도 아직은 제가 생각하기엔 부족하고요. 네, 안 되는 점은 좀 저치기나 이런 부분이 아직은 조금 미숙해서 그런 거는 조금 보강하려고 하고 있습니다. 사실 이제 신동현 선수가 이제 특성급에 있을 때는 상대를 활용하는 작전이 주가 될 수밖에 없었던 상황이었고 네네. 이제 우수급에 내려와서는 선행, 저치기, 추임 마크 뭐 다양해요. 네. 그 성적을 보니까 고르게 나오고 있거든요. 네네. 지금. 평소에 본인이 그만큼 많이 준비를 해놨기 때문에 가능한 거 아닌가요? 지금 우수 머리급 같은 경우에는 솔직히 모든 게 다 가능해야 된다고 생각을 하거든요. 선행도 가야 되고 네. 저치기도 쏴야 되고 추입도 해야 되고 마크 해야 되고 네. 너무 할 게 많아갖고 여러 네. 가지로 다 준비하는 게 더 좋은 것 같습니다. 네, 어떻게 보면 요 최근에 이제 1노조와 2노조의 이제 라인 싸움이다 보니까 때로는 이제 신동현 선수가 앞에 서야 되는 경우도 있고, 때로는 이제 뒤에서 방어를 해줘야 되고 마무리까지 해야 되는 그런 해결사 노릇도 해야 되는 그런 네네. 역할도 해야 되는 경우가 종종 있는데 어떤 게 가장 편하세요? 본인이 앞에서 끌고 가는 게 편하세요? 아니면은 해결사로 나서는 게 좀 편하세요? 아직은 저는 좀 끌고 가는 게 마음이 좀 편한 것 같아요. 그러니까 제가 게임을 푸는 게 그래도 힘쓰고 내리는 게 저는 더 오히려 마음이 편한 것 같습니다. 차라리 본인이 힘으로 풀어가는 게 더 본인 스스로에게도 믿음이 더 있으신가 봐요. 아무래도 다른 선수보다는 제가 그래도 풀어서 제가 입장을 못 하면 제가 부족하다 생각을 하는데 네네. 다른 선수 이용하다가 그게 안 돼 버리면은 또 네. 그게 또 아니기 때문에 네. 어쩔 수 없죠. 사실 뭐 최근에 우스급을 보면 사실 상대편의 어떤 그 파워 성능이나 엔진의 성능이나 본인의 어떤 엔진 성능이나 파워적인 부분에서 봤을 때는 비교를 했을 때 크진 않다. 네. 그렇게 생각하세요? 아니면은 특정 몇몇 선수는 약간 넘사벽이다 이런 생각을 좀 하세요? 지금 우수에서는 딱히 그런 선수는 없는 것 같고요. 아, 근데 뭐
올해 신인 선수인 뭐 박건수 선수나 이런 선수 네네. 잘 타잖아요. 근데 네. 어차피 저희 같은 선수니까 뭐 그런 건 크게 네. 신경 안 쓰고 네. 1루주 쪽에는 딱히 없는 것 같습니다. 지금 종합 득점이 보니까 95점대인 네. 것 같아요. 네. 지금 신동현 선수의 기세로 봤을 때는 음, 해볼만하다 저는 이렇게 보고 있거든요. 음, 2달 동안 점수를 관리를 잘하면은 올라가실 수 있을까요? 저는 한 두 게임을 좀 약간 고비로 생각을 하거든요. 아, 두 게임. 예, 총점을 한 96점 이상은 만들어 놔야 네. 또 업득점도 계산을 해서 네. 등급 산정할 때 조금 더 유리한 면이 있으니까 앞으로 한 두 게임을 더 집중해서 더 성적이 좋게 나와야 될 것 같아요. 그렇게 되다 보면은 아무래도 승부가 더 짧아질 수도 있겠어요. 더 입상을 해야 되는 쪽에 더 초점을 맞춰야 되다 보니까. 근데 모든 선수가 그렇게 생각할 때 오히려 길게 풀어가는 것도 괜찮지 않을까? 아, 오히려 허를 찌르는 네네네. 변칙적인 작전을 네네. 가져가는 게 더 네. 나을 수도 있다. 네네. 이런 생각을 하시네요. 예. 네, 사실 최근 결승전을 보면은 워낙 이제 힘이 좋은 선수들이 많다 보니까 네. 뒤에서 힘 한번 못 써보고 무너질 수도 있잖아요. 그쵸. 본인이 믿었던 라인이 앞선에서 무너지게 되면 네. 같이 무너지는 경우가 많다 네, 보니까 그쵸. 그럴 때는 좀 라인을 갈아탄다거나 아니면 변칙적으로 본인이 좀 약간 무지선 선행을 간다거나 네. 이런 부분들까지 조금 폭넓게 생각을 하세요? 아니면은 좀 여기서 나가면은 네. 내가 너무 무리가 될 것 같고 입상에서 네. 완전히 멀어질 것 같기 때문에 그런 무리한 작전을 좀 피하고 싶으세요? 그런 건 아니고 약간 요즘 시합 들어갈 때 거의 네. 한 4-5가지 작전을 생각을 하는 것 같아요. 그러니까 변수가 워낙 많아지니까 네. 제가 믿었던 선수가 네. 뭐 안 풀릴 수도 있고 뭐 솔직히 기재 고장이 발생할 수도 있고 어떻게 될지 모르잖아요, 상황 자체가. 네. 그래서 생각이 너무 많아지니까 좀 그런 상황에 닥쳤을 때 미리 행동을 하는 게 좋은 것 같아요. 결승전에서 좋은 자리를 맞는 경우도 있고 안 좋은 자리를 맞는 경우도 있잖아요. 네. 본인이 생각하기에는 이제 어느 정도 인지도를 좀 인정해 주는구나 네네. 이런 느낌이 좀 오세요? 아무래도 조금 없지는 않는 것 같고요. 아. 그래도 아직은 기존의 선수들도 워낙 좀 강력한 선수들이 많잖아요. 그러니까 그 선수들 따라가려면 더 해야죠. 네. 올겨울은 어떻게 보내셨어요? 올겨울에 이제 작년에 이제 둘째가 태어나가지고 네네. 좀 바쁘게 보냈죠. 이제 애기도 많이 봐야 되고 하니까 네. 조금 힘들긴 했는데 요새는 이제 좀 많이 커가지고 좀 수월하게 운동에 또 좀 더 집중할 수 있었던 것 같습니다. 신동현 선수는 계절적으로 좀 타는 편이세요? 저는 좀 추위에 약합니다, 제가. 추위에 약해요. 그러면 이제 지금부터가 어떻게 보면은 예. 신동현 선수가 폭발할 시작점이 될 수 있겠네요. 예, 이제부터 더 노력하면은 더 여름 되면은 많이 올라가지 않을까요? 네. 올해 목표는 어디에 두고 계세요? 일단 뭐 가깝게 보면 6월달에 등급 선정할 때 이제 특선에 네. 올라가는 게 목표고요. 네네. 그래도 경윤 선수 한번 타봤으면은 네. 그 랭킹 10위권 안에는 한번 들어봐야 되지 않나 이렇게 생각을 네. 하고 있습니다. 아직까지 이제 본인이 갖고 있는 본인의 어떤 에너지라든가 본인 안에 갖추고 있는 기량이 네. 많이 발현되지 못하고 있다. 네네. 이런 아쉬움이 많이 남으세요? 네, 아무래도 좀 아쉬움도 많고 제가 게임 운영 능력이 솔직히 떨어진다고 생각은 하지 않는데 네. 한 번씩 실수를 할 때가 많거든요. 중요한 순간에. 네. 근데 그런 걸 좀 많이 보완해야 될 것 같아요. 네. 이제 점차 이제 연륜도 쌓이시고 네네. 운영력도 보강되시니까 네네네. 분명히 이제 그런 부분들은 조금씩 실수는 줄여질 것 같아요. 네네네. 네, 알겠습니다. 네. 올해 더 집중하셔서 네. 신동현 선수가 특성급에서 맹활약하는 모습 꼭 지켜볼 수 있었으면 좋겠습니다. 네, 알겠습니다. 네, 감사합니다. 네, 감사합니다. 네, 수고하셨습니다. 네. 네, 안녕하세요. 네, 안녕하십니까. 21기 총팀 권혁진 선수입니다. 네, 권혁진 선수는 지금 이제 청주팀의 몇 안 되는 특성급 멤버예요. 네, 네, 지난번에 이제 특선 우수에서 이제 특선으로 올라오셨는데 네, 사실 우수하고 이제 특선은 이제 오고 가시잖아요. 네, 맞습니다. 네, 이제 우수에서 점수를 쌓아서 특선을 가셨다가 네, 또 특선에서 점수를 또 까먹고 다시 이제 우수급으로 내려오는 그렇죠. 그런 부분들이 이제 반복되고 있는데 네. 이번 등급 조정 때는 조금 뭔가 다른 계획과 뭔가 네. 다를 것이다. 뭔가 다른 부분들이 있을까요? 우선은 초반에는 지금 제가 그래도 한 회차 들어가면 무조건 성적을 한 번씩은 내려고 최대한 노력하고 있었고 그 전까지도 잘하고 있었는데 저번에 한번 이제 컨디션이 워낙에 안 좋다 보니까 네. 좀 안 좋게 나온 부분도 있고 있어서
지금 다시 한번 노력해 보려고 하는데 네. 조금 아쉽기는 하죠. 네. 언제 어떤 부분들이 아쉬우세요? 사실 어떻게 보면 권혁진 선수가 가지고 있는 종합 득점이라는 부분들이 어떻게 보면 최대 약점인 아닌 약점일 수밖에 없는 상황이잖아요. 네, 맞습니다. 사실 줄서기에서부터 뭔가 네. 이제 인지도 면에서 밀릴 수밖에 없는 그런 상황이다 맞습니다. 보니까 특성급에서 입상을 하기 위한 사실 모색할 수 있는 부분들이 한정돼 있다 보니까 네. 고민이 많이 될 것 같아요. 그럴 때는 어떻게 풀리지 않는 실타래를 풀어나가실 건지 그 해법은 어디 있을까요? 우선은 제 전법상 뭐 백오버 받아서 게임을 푸는 게 제일 나은 것 같고요. 어찌됐건 뭐 제가 아무리 훈련을 열심히 하건 뭐를 하건 제 이미지가 워낙에 이제 좀 뭐 타이트하게 탄다, 좀 뭐 몸싸움이나 좀 그런 것 때문에 과감하게 탄다는 인식이 세다 보니까 이제 뭐 이제 머리급 이제 소위 상위 점수권 선수들이 네. 앞에 놓는 걸 꺼려하더라고요. 끌어내서 병주 태워서 네, 고생을 시킬까봐 그런가요? 맞습니다. 그러니까 그러다 보니까 자꾸 뒤로 보내고 네. 뒤로 보내고서 음, 다시 좀 가볼까 하면 벌써 이제 선두유도는 태피고. 네. 그러니까 제가 너무 뭐 그냥 편안하게 생각하다 보니까 게임 전개도 그랬던 것 같고요. 네. 그러다 보니까 많이 게임 망친 것도 있는 것 같습니다. 네. 사실 지난번에 이제 입상을 한번 하셨잖아요. 네네. 그렇게 이제 공간을 파고드는 네, 이제 그런 편성을 만나야 네. 입상을 할 수 있는 기회가 올 텐데, 그렇죠. 네. 시속적인 부분들은 좀 부담은 없어요. 근데 확실히 예전보다 네. 게임 전개가 네. 예전에 좀 긴 상황에서도 좀 지지고 볶고 그랬었는데 지금은 확실히 한방 싸움이 되니까 좀 그게 좀 타이트한 것 같습니다. 워낙에 빠른 전개 속에서도 이 순발력 좋은 선수들이 워낙에 많아지니까 그게 좀 부담이 되긴 하더라고요. 종합 득점이 지금 보니까 한 95점 정도 되신 네. 것 같아요. 네, 어때요? 이 점수를 이제 2달 기간 동안에 네. 유지를 하면은 강급인가요? 아니면은 이대로면 강급일 것 같고요. 그러면 강급이고. 네. 그러면 어떻게 써든지 지금보다 더 타이트하게. 한번 네, 몇 번의 기회를 한번 노려 보셔야 되겠네요. 네, 그렇죠. 네, 그러니까 한 2달 정도 남은 거니까. 앞으로 한 3게임 정도 네, 많아야 4게임 정도 안에 네. 이제 그 안에서 해봐야죠. 이제 한 19게임에서 한 12게임 정도 네, 경주로스로 보면 그렇죠. 남은 상황에서 네, 최대한 입상을 할 수 있는 기회를 찾는 게 네, 맞습니다. 어떻게 보면 목표가 될 수 있겠네요. 네. 권혁진 선수가 원래 본인의 가장 큰 장점은 뭐라고 생각하세요? 게임을 푸는 능력이라고 생각합니다. 네. 게임을 보는 눈? 네, 그게 좀 그래도 다른 사람들보다는 조금 더 낫다? 네, 뭐 월등히 난 건 아니지만 그냥 네. 보는 시야는 그래도 괜찮은 편이라고 생각합니다. 혹여 이제 점수 관리가 안 돼서 우스급으로 내려오게 된다면 네. 그때는 뭐 선행 정도는 충분히 가져갈 수 있다. 자력으로는 충분히 할 수 있다. 이런 자신감이 있으세요? 네, 우선 뭐 훈련 충분히 하고 있고요. 노력도 하고 있어서 그거는 제가 마음을 먹는다면야 되겠는데 이게 막상 시합에 들어가면 이게 그렇게 쉽지가 않더라고요. 네. 좀 부담이 되는 게 사실이다 보니까 네. 좀 게임으로 많이 풀었죠. 그 작년에도 그랬고 네. 많이 그렇게 좀 전개가 되더라고요. 네. 올겨울은 어떻게 알차게 보내셨어요? 겨울은 그래도 작년에는 부상 때문에 좀 그랬는데 올해는 좀 그래도 많이 운동을 좀 하고 해서 괜찮은 것 같습니다. 네. 그런데 이제 생각보다 지금 컨디션이 안 올라오는 건가요? 아니면은 컨디션은 뭐 나쁘지 않은데 뭐 다른 부분들이 잘 안 풀리는 건가요? 제가 겨울에 네. 이제 제가 뭐 허리가 예전에 많이 안 좋았던 것 때문에 이제 좀 웨이트에 집중을 좀 많이 했었는데 네네. 그걸 좀 너무 많이 집중했던 것 같고요. 그러다 보니까 체중도 네. 많이 불었었고 네. 그걸 또 다시 이제 빼고 하는 데까지가 지금까지 시간이 너무 오래 걸렸어서 이제 슬슬 이제 컨디션을 찾아가는 과정입니다. 네.
그러면 이제 지금부터 한두 달 정도 컨디션을 더 회복하시면은 네. 한 6월 정도면은 이제 100% 정상 컨디션을 찾으시겠어요? 네, 그렇게 될 것 같습니다. 네, 알겠습니다. 올해 목표는 어디에 두고 계세요? 올해 목표는 우선은 특성급에서 처음에 버티는 게 네. 목표고요. 뭐 그게 혹여라도 안 된다면 그래도 예전에 우수에서 보여드렸던 것처럼 다시 한번 보여드리는 게 제 목표입니다. 네, 알겠습니다. 권혁 선수 제가 볼 때는 사실 충분히 본인이 갖고 있는 어떤 능력만 끌어내시면은 네, 살아남을 수 있는 기회는 분명히 저는 네. 있다라고 생각을 해요. 네, 감사합니다. 네, 보다 적극적으로 타셔서 네, 꼭 특성급에서 살아남는 모습 저도 네. 응원하는 마음으로 지켜보겠습니다. 네, 알겠습니다. 감사합니다. 네, 감사합니다. 네. 안녕하세요. 네, 안녕하십니까. 21기 청주팀 이찬호 선수입니다. 네, 이찬우 선수 하면은 청주팀의 대표적인 추입 저치기형 강자잖아요. 한때 이제 우스급에서 사실 이찬우 선수가 상당히 인지도가 강했던 머리급 선수로 활동하시다가 최근에는 살짝 그 인지도가 살짝 떨어지긴 했지만 네. 다시금 이제 강자의 위치로 돌아가고 계시잖아요. 네. 그 성적을 보니까 이제 작년 같은 경우는 시즌 초에 살짝 그 성적이 떨어졌다가 예, 맞습니다. 4월부터 한 봄 시즌 되면서 성적이 올라가더라고요. 네. 근데 올해 같은 경우는 시즌 초부터 지금 상승세가 보여져요. 네, 특별한 어떤 비결이 있나요? 매년 연초에 시합을 하면은 네, 항상 성적이 안 좋았기 때문에 네, 그 올해는 올 초부터 좀 성적을 좀 유지하려고 네. 해서 신경을 썼던 게 그렇게 된 것 같습니다. 아, 어떻게 보면 겨우내 동안 나름대로 알차게 준비를 하신 거네요. 네, 저희 팀원들이 뭐 다 같이 도와줘서 열심히 겨울에 준비했습니다. 네. 지금 컨디션이라든가 어떤 봄 시즌 계절적인 어떤 요인들 봄 시즌에 그동안 좀 안 좋았는데 올해는 그러면 이제 어떤 컨디션이나 기세 부분에서는 좋다고 생각하세요? 예, 그 나쁘지 않다고 생각하고 있습니다, 지금. 네. 뭐 한간에는 이제 육아하고 이제 훈련을 병행하시다 보니까 네. 훈련을 이렇게 100% 만족할 정도로 소화를 못 하시는 거예요? 아니면은 그런 와중에도 훈련은 이제 100% 소화를 하시는 거예요? 거의 100% 많이 못하는 경우가 많죠. 이게 중간중간에 이제 네. 집에 가야 되는 상황도 생기고 해서 네, 네. 그래서 뭐 저도 하려고 하지만 네. 그 상황에 따라서 안 될 수도 있고 또 하는 경우도 있고 막 그래서 네. 좀 그렇게 되고 있습니다. 그러면 만약에 이제 시합을 앞두고 있으면 네. 그럴 때는 이제 특별히 시간을 내서 뭔가 이제 시합을 별도로 준비하는 어떤 본인만의 루틴이 있나요? 저는 시합 전에는 거의 이제 이미 트레이닝 많이 하고요. 네. 그 시합에 대한 영상도 많이 보고 네. 일단 그 최대한 그 시합 통보를 받고 2주 내에 네. 최상의 컨디션을 만들려고 이렇게 훈련도 좀 집중해서 하고 막 그렇게 하고 있습니다. 이미지 트레이닝이라는 것은 어떻게 보면은 이찬우 선수가 갖고 있는 그 최대 장점들 있잖아요. 네. 칩이라든가 마크라든가 어떻게 뭐 몸싸움이잖아요. 네, 이런 부분들인데 상대 선수가 이제 몸싸움을 걸어오는 부분들까지 예상을 하면서 어떻게 대처를 해야 되겠다. 네, 네. 이런 부분들을 많이 생각을 하시겠어요. 네, 그렇게 생각도 하고 이제 시합 들어갈 때 뭐 작전을 뭐 두세 가지를 생각하고 들어가면서 네. 그 상황에 맞게 뭐 저치기 타임이 나오면 저치기도 하고 네. 뭐 그런 식으로 계속 생각을 계속 하면서 하고 있습니다. 대부분 요즘 보면 게임이 1노조하고 2노조의 어떻게 보면 라인 경주로 이루어지다 보니까 네. 우리 편 쪽 라인의 어떤 엔진 성능이나 상대편의 엔진 성능이나 파워가 좀 비슷하게 균형을 이룰 경우에는 솔직히 이찬우 선수 입장에서는 고민이 될 것 같아요. 앞선 선수를 끝까지 믿고 가야 되는지 네. 아니면은 중간에 라인을 갈아타기를 해야 되는지 이런 고민이 있을 수 있는데 앞선에서 뚫어주지 못해도 끝까지 기다리는 편이세요, 대부분? 거의 기다리는 편입니다, 저는. 아, 네. 그러다가 이제 그 상황이 안 맞았을 때는 제가 이제 다른 이렇게 뭐 묻어가든가 네. 뭐 제가 뭐 이제 그때는 3, 4코너 지점에서 막판 3, 4코너 네. 지점에서 라인홀 전환해서 네. 이제 직선에서 이제 공간을 노린다거나 네. 하지만 기본적인 1차적인 작전은 그래도 본인이 이제 앞에 있는 같은 편 네. 선혜영 선수에게 끝까지 신뢰를 주는 편이네요. 네, 저는 거의 그렇게 게임을 하고 있습니다. 어떻게 보면 도 아니면 모잖아요. 네, 어떻게 그렇습니다. 보면. 그래도 이제 서로 신뢰를 줘야지 또 해당 선수도
끝까지 또 뒤 선수가 믿어주기 때문에 네. 힘을 쓸 수 있다고 볼 수 있겠네요. 예, 맞습니다. 네. 뭐 순발력이 워낙 좋으시기 때문에 저치기 잘하셨잖아요. 네. 네. 요즘엔 좀 어떠세요? 근데 이게 게임 상황이 저치기 게임이 많이 안 나오고 거의 네. 뭐 마크 추임만 나오다 보니까 음. 이 저치기를 쓸 그 타이밍이 자주 안 나와서 네. 저도 모르게 이제 조금씩 멀리하게 되는 아. 같은 거 있습니다. 더군다나 또 앞에 또 같은 라인의 선수가 있으니까 네. 그 선수를 또 덮고 저치기 하는 게 사실 네. 또 심정적으로는 그렇게 편하지는 않겠어요. 네. 네. 추입을 하는 데는 문제는 없어요? 한 바퀴를 쫓아가서 이렇게 편하게만 쫓아가면은 추입은 잘 나오는 편이세요? 예, 느낌상? 그거는 뭐 괜찮습니다. 추위 부분. 네. 지금 이제 날씨가 기온이 이제 풀리잖아요. 네. 정점의 어떤 컨디션은 언제가 발휘가 되나요, 보통 계절적으로 저는 거의 이제 여름이 시작할 때가 시작할 때? 제일 좋은 것 같습니다. 저는. 그때면 한 6월 정도. 네, 6월 지나고 네. 나서부터 그 정도. 6월부터는 네. 이제 날씨가 좀 따뜻해지고 하면은 네. 몸이 조금씩 올라오는 것 같습니다. 어떤 회전에 대한 부드러움이나 예. 또 어떤 청주팀의 어떤 훈련의 어떤 템포하고도 연관이 있나요? 이제 뭐 겨울이 지나고 그 봄이 되면서 도로 훈련량이 늘어나고 네. 이런 부분들이 성적하고도 연결이 많이 되는 편인가요? 예, 많이 됩니다. 그리고 아. 팀원들이 다 같이 네. 뭐 서로 이렇게 부족한 거 도와주고 하니까 그때만 저희가 부족한 거 있으면 서로 이렇게 피드백을 받고 네. 거기에 대한 이제 훈련도 많이 하고 그래서 뭐 훈련도 많아지고 네. 그러면서 이제 몸이 올라가는 것 같습니다. 지금 이제 등급 조정이 한 2달 정도 이제 심사가 남은 것 같아요. 네. 이제 바짝 하면 네. 어떻게 한번 이번에 특선 한번 도전해 볼 수 있을까요? 아, 살짝 애매한데 네. 뭐 최선을 다해보겠습니다. 네. 올해 이제 목표와 계획은 어떻게 잡고 계세요? 올해 목표는 어쨌건 저도 이제 그랑프리라는 걸 한번 도전 한번 해보고 싶고 네. 가보고 출전이라도 한번 네. 해보고 싶은 게 이제 목표를 지금 생각하고 있습니다. 그 그랑프리 출전 멤버에 네, 네, 마지막 회차에 꼭 들어가고 싶은 마음은 네. 매년 연말에 집에 있어가지고 네, 아이들한테도 한번 보여주셔야죠. 네, 그렇죠. 네, 알겠습니다. 이천훈 선수 청주팀을 대표하는 그 추위평 강자로서 다시 한번 전성기 시절의 그 컨디션을 찾으셔서 이번 올해는 꼭 특성급에서 뵀으면 좋겠습니다. 알겠습니다. 네, 파이팅. 네, 네, 화이팅. 네, 감사합니다. 네, 감사합니다. 네, 수고하셨습니다. 안녕하세요. 네, 안녕하십니까. 27기 청주팀 김광근 선수입니다. 네, 김광근 선수가 이제 올해로 데뷔가 딱 3년 차. 네, 이제 3년 차 됐습니다. 네, 처음 김광근 선수 저기 훈련원에서 네. 뵀을 때가 네, 3년 전인데. 네, 맞습니다. 횟수로 한 3년 전이죠. 네. 그때는 좀 애띄었는데 이제 조금 더 남자의 냄새가 나기 시작했습니다. 제가 아무래도 형들이랑 운동 계속 하면서 좀 웨이트도 많이 하고 살도 좀 살집도 키우고 하다 보니까 네. 좀 약간 얼굴이 좀 바뀐 것 같습니다. 확실히 그때 네. 훈련원에서 뵀을 때보다는 네, 허벅지라든가 네. 전체적인 근육량이 늘어난 게 확실히 네. 느껴져요. 아, 네, 확실히 많이 늘었습니다. 네. 네. 체질 개선이 잘 이루어졌네요. 네, 그때 훈련원 때보다 좀 더 체계적으로 운동도 하고 네. 좀 웨이트랑 그런 것 좀 중점적으로 하다 보니까 네. 좀 근육량도 불고 제 나름대로 이제 컨디션이나 그런 것도 좀 많이 올라간 것 같습니다. 네. 사실 이제 김광근 선수 하면은 처음에 저도 놀랬던 게 네, 훈련원 인터뷰에서 어지간하면은 네, 마크 추위평 강자로 성장하고 싶다 이런 얘기 잘 안 하는데 네. 김광근 선수가 그때 당시에 본인은 이제 마크나 추입으로 확실히 좀 인정받는 선수가 되고 싶다 네, 이런 이야기를 했어요. 근데 맞습니다. 최근에 이제 경기를 봐도 네, 좋은 성적을 내는 부분들에 대해서는 대부분 이제 상대를 활용하는 작전이 그쵸. 또 확실히 네. 진가를 발휘하더라고요. 네, 맞습니다. 지금도 그 생각에는 변함이 없나요? 이게 생각보다 제가 이제 장점이 근지구력보다는 순발력 위주다 보니까 남들보다 스타트가 빠르다 보니까 이제 네. 남들을 활용하게 되면은 생각보다 이제 순위도 잘 들고 게임도 잘 풀려서 그렇게 좀 했던 것 같은데 지금은 이제 컨디션도 어느 정도 많이 올라왔고 그래서 지금은 이제 뒤 따라가다 끝나는 것보다는 그래도 힘을 쓰고 7등을 하더라도 그렇게 해보자라는 좀 마인드가 바뀌어가지고 아무래도 앞쪽에서 이제 게임을 풀려고 하는 것 같습니다. 어떻게 보면 최근에 경주를 보니까 네, 같은 이노조 선수들 중에서도 네. 김광근 선수를 앞에 두는 경우도 있고 네,
뒤에 경우도 두는 경우도 있고 네. 그때마다 상황이 좀 다르더라고요. 아 맞습니다. 그러한 차이점은 네. 김광근 선수의 의지 때문인가요? 아니면은 그 선수들이 김광근 선수를 활용하고자 아니면은 때로는 김광근 선수의 앞에서 풀고자 하는 타 네. 선수들의 의지인가요? 이게 아무래도 제가 의지를 한번 보여줄 때는 이제 막급 취입 머리 선수들이 봤을 때는 네. 저를 이제 활용하는 경우가 좀 많은데 이제 자기도 이제 선행으로 했을 때 무조건 1등이 된다라고 네. 생각하는 선수들은 거의 저를 뒤에다 두고 경기를 하는 것 같습니다. 사실 이제 종합 득점이 많이 올라왔기 때문에 네. 그러한 부분들도 자리를 잡는 데 있어서 많이 작용하는 것 같아요. 그래서 아무래도 이제 점수가 좀 그런 게 좀 있다 보니까 저는 항상 힘을 쓰고 싶어도 그런 상황이 안 나올 때도 있고 그럴 때는 그냥 그런가 보다 이러고 내가 더 열심히 해서 더 이제 좋은 모습 보여주면 그때는 이제 그 머리 선수들도 저를 더 인정해서 그렇게 하지 않을까 그렇게 생각하고 있습니다. 사실 뭐 어떻게 보면 김광훈 선수가 강력한 선행형 선수가 있는데 굳이 그 선수 앞에서 선행을 갈 필요는 없다라고 봐요, 저도. 그건 맞는 것 같습니다. 그리고 이제 네. 그 선수도 아마 네. 본인이 선행을 잘하는데 김광훈 선수를 앞에 두면은 오히려 그 선수는 성격상 네. 아마 그거를 못 버틸 수도 있어요. 그렇죠. 대표적인 예가 이제 손재우 선수 같은 선수들, 네네. 같은 유형의 선수들은 네. 절대 김광훈 선수는 앞에 두지는 않으려고 할 거 아니에요. 그렇죠. 네. 그런 상황이 아무래도 제가 스타트만 빠르고 네. 웬만하면 후반은 좀 시속이 많이 죽는 스타일이기 때문에 네. 그런 선수들 입장에서는 아무래도 자기가 끌고 경기 운영하는 게 더 좋다라고 생각해서 네. 그럴 것 같긴 합니다. 저도. 성격적으로도 네. 본인이 네. 앞에 가는 것보다는 네. 뒤에 가는 게 딱 본능적으로 더 느낌이 좋으세요? 아무래도 제가 앞에서 이제 선행 간다고 힘을 쓰게 되면 저는 이제 스타트에 거의 힘을 다 쓰기 때문에 후반에 갈수록 이제 회전이나 그런 게 좀 안 나오는 느낌이 들긴 하는데 이제 뒤를 따라가다 보면 항상 이제 한두 번 정도 더 여유가 있다 보니까 이제 후반으로 갈수록 또 제가 더 여유를 더 느끼는 것 같긴 합니다. 확실히. 초창기 때는 사실 몸싸움을 해도 조금 쉽게 밀리는 경우가 있었는데 네. 요즘에는 뭔가 네. 더 단단해진 느낌이 들거든요. 요즘에는 제가 좀 그렇게 좀 타다 보니까 다른 선수들도 좀 저를 더 이렇게 쉽게 보고 좀 위험하게 행동을 한 것 같은데 저도 이제 어느 정도 근육량도 불고 하다 보니까 저도 이제 여기서 밀리면 안 되겠다, 여기서 밀리면 끝이다라는 생각을 가지고 항상 경기에 임하다 보니까 그런 형태에 이제 나오는 것 같습니다. 어떻게 보면 그 자신감이라든가 어떤 그 파이터적인 어떤 근성이 향상이 된 거네요. 네, 확실히 제가 느끼기에도 향상이 된 것 같습니다. 네. 그런 부분들이 네. 경주를 거듭하면 거듭할수록 더 능력이 배가 된다는 그런 느낌이 들어요. 네, 아무래도 이제 그렇게 하다 보면서 제가 선수를 한 명 한 명씩 이기고 나가면 저도 이제 끝나고 나서 약간 내가 이렇게 올라왔구나, 여기서 이제 뒤지지 않는구나, 이래서 다음 경기 임할 때도 조금 더 자신감 있게 네, 그게 항상 계속 이렇게 해서 이어져 오고 있는 것 같습니다. 어때요? 이제 한 3년 차 정도 접어들었는데 네. 본인이 생각했던 본인 스스로가 이제 경륜 선수로서 내가 강자로 성장을 해 나가고 있는 과정이잖아요. 네, 맞습니다. 목표에 어느 정도나 지금 와 있는 것 같아요? 아직 제가 생각한 거에서는 한 반도 좀 안 온 것 같은데 이제 계속 하면서 지금 이제 올라오고 있다 보니까 아직 제가 우수 막 결승도 아직 한 번도 못 가보고 그랬는데 이제 저는 무조건 특선 올라가서 특선에서도 중간 이상은 꼭 하고 싶은 생각을 갖고 있거든요. 그러다 보니까 아직은 한 40% 정도? 40%. 네, 40% 정도 올라온 것 같습니다. 네, 그러면 앞으로 이제 한 60% 열려 있는 그 기량은 뭘로 채우고 싶어요? 아무래도 이제 제가 이제 자신감이 생각보다 항상 또 시합 들어가기 전에 좀 주눅 들고 자신감도 좀 없고 그랬는데 훈련할 때는 제가 막 진짜 다른 형들과 해도 진짜 뒤처지지 않을 정도의 자신감을 갖고 있는데 시합만 들어가면 항상 좀 막 주눅 들고 그래서 일단 그 자신감을 좀 먼저 찾고요. 그리고 이제 그 시합할 때 운영 센스라든가 좀 시야를 더 넓히고 이제 훈련을 여기서 제가 좀 더
더 보충할 수 있는 걸 더 보충하고 그러면은 제 생각에는 충분히 될 것 같습니다. 네, 그렇죠. 네. 뭐 김광근 선수 하면은 네. 제가 볼 때는 게임 센스도 되게 좋고 네. 운영도 사실 아직 신인이지만 네. 신인의 축에 들어가지만 저는 상당히 수준급이라고 생각을 해요. 아, 네, 감사합니다. 가장 이제 네. 제가 걱정이 됐던 부분들은 네. 정말 그 몸의 변화라든가 네. 이런 부분들이 걱정이 됐는데 네. 지금 보니까 네. 그런 부분들이 지금 하루가 다르게 좀 좋아지고 있다는 게 느껴지니까 네, 맞습니다. 앞으로가 되게 기대가 돼요. 아, 감사합니다. 네. 열심히 하겠습니다. 올 겨울은 어떻게 보내셨어요? 아, 올 겨울에는 거의 진짜 웨이트를 거의 중점적으로 많이 했고요. 네. 진짜 영하 15도 막 그때도 저희가 항상 도로 나가서 네. 차유도 하면서 좀 긴 것도 많이 가져가고 네. 좀 순발력 운동도 많이 하고 근력 위주로 많이 운동을 했던 것 같습니다. 네. 네. 어떻게 보면 이제 그러한 탄탄한 훈련이 네. 올해 이제 더 좋은 성적을 내기 위한 밑거름이 될 거고 네, 맞습니다. 어떻게 보면 올해가 김광근 선수에 있어서는 네. 뭔가 포텐이 터지기 직전에 계기를 마련할 수 있는 그런 원년이 될 것 같다. 네, 맞습니다. 이런 생각도 들거든요. 네, 맞습니다. 네, 앞으로의 작전적인 측면이라든가 이런 네. 부분들 더 자신감 있게 다양하게 좀 확대해 나갈 생각이세요? 제가 이제 지금 자신감이 많이 올랐기 때문에 네. 경기 딱 들어가도 누가 봐도 와, 얘 진짜 힘 잘 쓰는구나, 다부지게 쓰는구나 네. 이런 모습을 보여드리려고 네. 항상 그렇게 하려고 준비하고 있고 네. 이번에 이제 계속 이번 연도에는 네. 무조건 계속 힘을 쓰고 네. 열심히 하고 좋은 모습 보여드리려고 하고 있습니다. 지금 종합 득점이 네. 어느 정도 돼요? 종합 득점은 지금 한 938 정도? 네. 네, 저번 주에 제가 좀 이제 이번 네. 등급 조정 때는 조금 이제 네. 뭐 힘들 수도 있겠지만 네, 어떻게 보면 후반기 때는 한번 도전해 볼 수도 있겠어요. 네, 무조건 진짜 이번 연도에 목숨을 걸고 최대한 올라갈 수 있도록 하려고 노력하고 있습니다. 네, 알겠습니다. 네. 지금 꿈을 위해서 지금 네. 김광현 선수가 기초를 다지고 있는 시간이니까 네, 맞습니다. 그 기초를 더 네. 탄탄히 하셔서 네, 내년에는 네. 정말 특성급에서 맹활약하는 김광현 선수의 모습을 좀 지켜볼 수 있었으면 좋겠습니다. 네, 감사합니다. 네, 올해 여름 시즌, 가을 시즌, 겨울 시즌 무탈하게 네. 안전하게 좋은 성적 거두세요. 네, 감사합니다. 파이팅. 네, 네. 화이팅! 네, 수고하셨습니다. 네, 감사합니다. 안녕하세요. 네, 안녕하세요. 24기 청주팀 이로키 선수입니다. 네, 이로키 선수 하면은 네. 선행력이 상당히 탄탄한 선수로 네. 네, 정평이 나 있잖아요. 네네. 네, 그리고 이제 워낙 그 과감한 승부가 주특기이기 때문에 네. 이로키 선수를 많은 분들이 이제 선행형으로 인식을 하고 계신데 네. 본인도 그렇게 생각하세요? 아니면은 좀 아니 그 부분보다는 네. 더 다양한 작전을 구사할 수 있는 선수다 이렇게 생각하세요? 제가 생각하는 것도 연습 때도 선행 네. 연습을 많이 하고요. 네. 저 선행 선수라고 생각을 하고 있습니다. 네. 네. 이제 아무래도 이제 선행을 하다 보니까 네. 이제 성적적인 부분에서는 네. 좋을 때도 있고 네. 안 좋을 때도 있고 네, 맞습니다. 약간 기복이 좀 심한 편이잖아요. 네, 맞습니다. 그런 부분들이 어떤 편성적인 부분하고 좀 연관이 있나요? 아무래도 제가 뭐 편성도 없지 않아 있긴 한데 네. 제가 아무래도 앞에서 경기를 주도해 나가야 성적이 좋다고 생각을 하기 때문에 네. 항상 앞에서 주도해 나가려고 하다 보니까 뭐 좋을 때도 있고 나쁠 때도 있지만 이제 항상 후회 없는 경기를 하려고 앞에서 경기를 많이 하다 보니까 그렇게 되는 것 같습니다. 그래도 같은 이노조 선수들 중에서는 네. 이로키 선수가 앞에서 선행을 하겠다라는 의지를 네. 보이면서 앞으로 가면 네, 대부분 자리를 잘 준다고 생각하세요? 네 거의 대부분 준다고 생각을 네. 합니다. 마지막 게임 뛰었던 거 있잖아요. 예, 이제 맞습니다. 두 분이 나오셨잖아요. 네, 맞습니다. 이노조가. 그 게임에서 저는 약간 더 빨리 서두를 것이다. 네. 이런 생각을 했었는데 네, 그때 어떻게 타점을 놓친 건가요? 아니면은 저 타점을 빨리 어차피 두 명이다 보니까 네네. 제가 이제 힘을 네. 써야 된다고 생각을 해서 네. 좀 빨리 서둘러야겠다고 생각을 했었는데 네. 이제 타이밍을 놓쳐가지고 이제 네. 저치기를 봐야겠다 생각을 했는데 네. 아직 부족했기 때문에 네, 그랬던 것 같습니다. 저치기를 이제 뭐 생각했던 건데 이제 앞에서 라인이 너무 길었기 때문에 사실 원래 1번
처음은 이제 선행을 가야겠다, 무조건 서둘러야겠다고 생각을 했는데 그 타이밍을 놓쳐가지고 이제 아, 저치기를 봐야겠구나 했는데 그게 안 됐던 것 같습니다. 저도 해당 경기를 보면서 네. 아 이게 타이밍을 놓친 건지 네. 아니 의도했던 건지 잘 모르겠더라고요. 네. 아니, 타이밍 엉덩이를 빼고 외선으로 차를 빼고 나왔으면은 네. 아 선행을 가려는 의지가 있었을 텐데 네. 아예 그런 생각이 없는 거 보니까 아 저치기를 쏘려고 하는 것 같다 이런 생각이 들었었거든요, 사실. 저도 이제 원래는 무조건 이제 힘을 써야겠다, 선행을 가야겠다 항상 이 마음을 갖고 들어가는데 앞에가 인원이 좀 많다 보니까 이 타이밍을 또 뺏기고 하다 보니까 이제 그렇게 된 것 같습니다. 올겨울은 그래도 좀 네. 알차게 보내셨다고 들었어요. 네, 지금 네. 훈련도 양승원 선수 따라서 많이 하고 있고요. 네네. 몸도 좋은 상태라서 네. 열심히 항상 하고 있습니다. 사실 이제 새로운 타이어가 도입이 됐을 때 네, 이로키 선수가 전반적인 어떤 지구력이라든가 네. 뭐 체력 안배라든가 이런 게 상당히 좋았거든요. 네. 네. 그때 신형 타이어 끼고 처음 들어갔을 때 잘 나가더라고요. 경기장도 그렇고 그래서 더 자신감을 갖고 타다 보니까 네. 더 결과도 좋았던 것 같습니다. 네. 그 이제 신형 타이어가 잠시 중단이 됐다가 네, 이제 잘하면 네. 스케줄대로라면 5월에 다시 이제 네. 입고가 된다는 네. 얘기가 있어요. 네. 그러면 다시 이제 신형 타이어를 구해서 장착을 하게 되면 네. 지금보다는 더 성적적인 부분이라든가 이런 부분에서 더 좋아질 거라는 기대가 좀 크겠어요, 남들보다. 네, 그때 아무래도 이제 결승도 가고 하다 네. 보니까 더 자신감도 생기고 네. 아무래도 더 괜찮은 것 같습니다. 전 신형 타이어가. 네. 네. 최근에 이제 차체라든가 이런 뭐 어떤 그 세팅의 변화는 좀 많이 주신 편인가요? 네, 지금 저거 미모사를 타고 있는데 네네. 다음 주에 이제 스테라토스 간조미가 나와가지고 다음 주에 나오면은 이제 타보려고 하고 있습니다. 어떻게 보면 선우영 선수들한테는 또 미모사가 잘 맞는다 뭐 이런 소리도 있고 네. 또 약간 순발력 베이스의 짧은 저축이나 자력을 하는 선수들한테는 또 스타토스가 잘 맞는다 뭐 이런 얘기들이 있는데 본인이 이제 그 차체가 바뀌었을 때는 뭔가 네. 힘을 쓰는 방식이 좀 달라질 수도 있나요? 아무래도 사람들의 인식이 이제 미모사가 선행 선수한테 좋다 이런 식으로 얘기를 하고 간조미가 순발력에게 좋다 그렇게 얘기를 많이 하는데 저는 일단 지금 미모사를 타고 있지만 간조미도 한번 타보고 싶어가지고 맞췄는데 이제 다음 주에 타보고 이제 결정을 하려고 하고 있습니다. 아 그러면 이제 그 다음 시합에는 네. 이제 간조미를 갖고 들어갈 수 있는 건가요? 네, 다음 주에 나오면은 바로 타고 들어가려고 하고 있습니다. 지금 이제 컨디션은 좀 어떠세요? 지금 컨디션은 좋습니다. 네. 네. 원래 계절을 좀 타는 편이세요? 아, 계절은 그렇게 크게 안 타는데 아무래도 겨울 때보단 여름 좀 따뜻한 날씨에 더 잘 맞는 것 같습니다. 네. 사실 그동안 이제 제가 양승원 선수하고 인터뷰를 하면서도 계속 양승원 선수가 이야기했던 부분이 네. 정말 아쉬운 선수가 이로키 선수다. 훈련한 만큼이 안 네. 나오니까 네. 그 부분이 너무 아쉽다고 이야기를 많이 하더라고요. 그래서 저도 이로키 선수가 언제 터지나 계속 기다리고 있었거든요. 그런데 안에는 분명히 있는 것 같아요. 네. 이로키 선수가 가지고 있는 달란트는 많은데 네. 그걸 끄집어내서 제대로 활용을 못하는 것 같아서 좀 아쉬움이 좀 있었어요. 저도 연습 때는 항상 열심히 하고 있는데 네. 재작년부터 이제 제 발목 부상이 좀 있었어가지고 네. 항상 몸이 좋을 때 다치더라고요. 아, 이게 제가 욕심을 부려서 그런 건지 항상 몸이 좋고 이제 양승원 선수도 아 너 지금 몸 좋으니까 네. 관리 잘해서 들어가서 하면 되겠다 하는데 항상 부상 때문에 이게 몸 좋을 때 다치더라고요. 그래서 네. 지금은 많이 괜찮아졌고 연습 때도 항상 열심히 하고 있으니까 샵 때도 잘하고 있습니다. 정신력은 이로키 네. 선수가 좀 강한 편이세요? 원래? 의지는 강한 항상 편이세요? 게임할 때 약간? 강한 편이라고 생각합니다. 네. 예. 알겠습니다. 네. 올해 목표는 어떻게 잡고 계세요? 올해 목표는 일단 네. 최대한 안 다치고 올해 안에 특성 가는 게 제 목표로 삼고 있습니다. 네. 저도 이로키 선수가 네. 뭔가 조만간에 한번 터질 것 같다라는 느낌이 들거든요. 네네. 네. 고객분들께서도 아마 기대 많이 하실 것 같고. 아, 네. 네. 이로키 선수 올겨울 동안 고생 많이 했었으니까. 네. 그 훈련 효과를 올해는 꼭 보시고. 네. 정말 내년에 네. 올해 빠르면 올해 네. 특성급에서 활약하시는 모습 꼭
볼 수 있었습니다. 네, 알겠습니다. 감사합니다. 감사합니다. 파이팅. 네, 화이팅. 네, 수고하셨습니다. 네.